ต่อมาเฮาสิเห็นสิ่งหนึ่งผุดขึ้น คือความคิดของตัวเอง เนี่ย ถ้าเฮาผ่านตัวนี้มาแล้ว ผ่านปีติ ผ่านตัวหยาบนะ ละเอียดอย่างหนึ่ง หยาบอย่างหนึ่ง ผ่านอุปจาระ เข้าสู่เขตคำว่าอัปปนาสมาธิ เป็นผู้มีสติตั้งมั่น อุเบกขา หาประมาณไม่ได้ นั่นแหละ บาดนี้แม่นสิหยังสิเกิดขึ้นกะช่าง บาดนี้เฮาสิบ่สนใจนำเข้ามาคิดนึก รู้จักบ่ล่ะ อันนี้มันเลยปีติแล้วเด้อ เฮาข้ามปีติมาได้แล้ว ความที่บ่อธิบายอยู่นี่ เลยเป็น ถ้าข้ามมาแล้ว คือผ่านอุปจารสมาธิ และในของอุปจารสมาธินั้น ที่บางทีเกิดปรากฏการณ์ต่างๆ เกิดขึ้นมากมายเด้บาดนี้ ในตัวนั้น ภาพหลายๆ อย่างที่สิเกิดขึ้น เป็นผี เป็นเปรต เป็นอสุรกาย เป็นภาพไฟ เป็นภาพนรก เป็นภาพน้ำ เป็นหยังต่างๆ นานาสารพัดที่เฮาว่านิมิต สิ่งที่เห็นนั่นแหละนิมิตก็เลย จะมีเรื่องราวมากมายปรากฏขึ้น ให้ทำเหมือนกันกับที่เฮาข้ามปีติไปได้ เข้าใจบ่ อันนี้มันเกิดกับความรู้สึกทางกายแม่นบ่ แต่ว่าอันนั้นมันสิเป็นตัวทางใน จิตในจิต ล้วนแล้วแต่เป็นจิตตสังขาร หรือสังขารละขันธ์ มันแสดงของมันเองเด้นั่น แต่ว่าเฮาอย่าเข้าไปแทรกแซง นี่แหละที่บอกว่า รู้อยู่เฉยๆ ได้บ่ เห็นซื่อๆ เห็นเฉยๆ อย่าไปหาเหตุผลกลไกกับมัน อย่าไปหาเหตุ ที่เขาเจ้าว่า รู้โดยไม่ต้องไปแทรกแซง เรียกว่าล่ะ ที่เขาเจ้าว่า เฮาสิว่าบ่ต้องไปหาสาเหตุอิหยังกับมันดอก บ่ต้องเข้าไปหาเหตุ แล้วก็บ่ต้องไปสรุปผลร้ายและดี หรือมีความเกี่ยวข้องอะไรกับเรา บางทีมันเป็นเรื่องราวเกิดขึ้นเด้ เรื่องราวเกิดขึ้น เป็นตาของแสดงเองในหั่นเด้ ที่เขาเจ้าบอกว่า ระลึกชาติ ชาตินี้เคยเป็นนั่น ชาตินี้เคยเป็นนั่น เคยเกี่ยวข้องกับผู้นั้น ผู้นั้น ผู้นั้น อย่าสนใจ อย่าใส่ใจนำเข้าไปคิด เบิ่งมัน มันเกิดแล้วมันดับ นี่เด้ ตัวหนึ่ง เข้าใจบ่ล่ะ เหมือนปีติที่เกิดขึ้นที่ว่า ปีติตัวนี้เกิด มันก็ดับ นี่แหม อนิจจังอนัตตาก็อยู่ในพร้อมกันเลยแหม ถ้าเฮาเข้าไปยึด มันก็เลยเป็นทุกข์ เหมือนกับเอาปีติตัวหนาหนาๆ ชาๆ ตึงๆ เด้อ เอาเปรียบเทียบ ตึงๆ ถ้าเฮาเข้าไปหาสาเหตุมันปั๊บ นี่ก็ออกจากความตั้งมั่นแล้วอย่างหนึ่ง แม่นบ่ ถ้าเฮาไปคิดหาเหตุหาผลร้ายและดีเกิดขึ้น ทุกข์บ่ นั่นแหละทุกข์ นั่นแหละเกิดความกังวลหรือเป็นทุกข์นั่นเอง ว่าแม่นหยังนอ ผีบ่ อันนั้นบ่ อันนี้สารพัด เลยฟุ้งไปเลย บัดนี้เฮาอธิบายให้เข้าใจขนาดนี้แล้ว เลยบ่ต้องไปสงสัยมัน ปล่อยเลย เหมือนกันกับนิมิตต่างๆ ที่มันเกิดขึ้น ปรากฏการณ์ต่างๆ ที่มันเกิดขึ้นภายในที่เฮาเห็นนั่นแหละ อย่าลืมว่าหลับตาก็เห็นได้ ลืมตาก็เห็นได้เด้อ ปรากฏการณ์ต่างๆ ที่เกิดขึ้นภายในจิตตั้งมั่นของเฮาเอง เกิดขึ้นภายในที่มันมีความจิตตั้งมั่นแล้ว ตั้งมั่น นั่นแหละอุปะเนี่ย คำว่าปรากฏการณ์ทั้งหลายนั่นแหละคืออุปจารสมาธิ เฮาสิคิดสินึกไปกับปรากฏการณ์ที่เฮาเห็นบ่ เดี๋ยวนางฟ้าลอยไปลอยมาเด้ โอ้ งามแท้ นั่นออกแล้วเด้นั่น อยากว่าล่ะ เขาเดียวยักษ์ถือกระบองแล่นปึ้งตึงปึ้งตึงมาใส่นี่ สิหลบบ่ ปล่อยเลย อยากว่าล่ะ เห็นอยู่ เขาเดียวงูบักใหญ่เพิ่งมาก มีเด้บาดนี้ ต้องทำความเข้าใจเทียบเหมือนกันกับปีติ ผ่านให้มันได้ จักบ่ล่ะ มันจึงจะเป็นอัปปนาสมาธิ คำว่าปล่อยวางนั่นน่ะ มันไม่ปล่อยวางดอก แต่ว่ามันบ่คิด มันบ่คิดเท่านั้นเด้ มันเลยเป็นปล่อยวาง เข้าใจบ่ล่ะ ที่บอก ที่อธิบาย พยายามอธิบายแต่คนว่า คำว่าปล่อยวาง เฮาบ่ต้องไปพยายามปล่อยวางดอก บ่ต้องไปพยายามตัดมันดอกกิเลส เลยเอิ้นว่าแค่รู้สึกตัวอยู่ในตัวเองนี่พอละ เมื่อมันบ่คิดมันนึก มันก็ว่างเองตั๊ว นี่ภาษาเว้า จักบ่ ทุกข์ที่เกิดขึ้นได้จากใด ทุกข์เกิดขึ้นบ่ได้ ภพเกิดขึ้นบ่ได้ เพราะเฮาบ่คิดบ่นึก นั่น เมื่อบ่คิดบ่นึกแล้ว ความรู้สึกในความพอใจและบ่พอใจเกิดบ่ได้ ภพก็ดับทันตัว วิญญาณดับ ที่ว่าดับวิญญาณมั่ง มันบ่มีโตเข้าไปรับรู้แล้ว มันสิมีภพหม่องใด นั่นแหละ จึงว่าค่อยๆ ทำไปเด้อ บ่ต้องไปเร่งเอาผล ขอให้อยู่กับลมหายใจกับความรู้สึกตัวนี้ได้พอละ บ่ต้องไปเอามากกว่านี้ดอก นั่นแหละคำว่าอัปปนาสมาธิตัวนี้ จิตตั้งมั่นในความสงบอันหาประมาณไม่ได้ มันก็เกิดขึ้นเองของมันนั่นแหละ เพราะว่าเฮานี่ กูฮู้มึงแล้ว ปีติแบบนี้ เพิ่นว่าอยู่ในหูดังกับอันนี้พอ เข้าใจบ่ล่ะ กูฮู้มึงแล้ว นิมิตต่างๆ นิมิตรูป นิมิตรส นิมิตกลิ่น นิมิตเสียง มีเบิดเด้อ นิมิตกลิ่น ปรากฏการณ์ทางกลิ่น เหม็นก็มี หอมก็มี คือเฮาเข้าไปกุฏินี่หอมโลด ดอกมะลิหอมเย็นขึ้นมาโลด แท็กซี่มึงเข้าไปมึงได้กลิ่นบ่ มึงคือได้วะ มึงคือดังดีแท้ ดังหมาบ่ มันอยากดังดีอยู่เด้เนาะ บ่ได้มีเด้นี่ดอกไม้อยู่หั่น มึงคือได้กลิ่นซั่น นั่นแหละ กลิ่นอันเป็นทิพย์ มันสัมผัสได้ขนาดนั้น กูก็ได้กลิ่นซื่อๆ กูก็เสยอยู่เด้ล่ะ กูบ่ได้ไปหาสาเหตุอีกเด้ว่าผู้ใดเอามา ไผเอามาบ่เอามาก็ซ่างแม่งเด้ แม่นบ่ล่ะ นี่แหละ นี่อธิบายให้ฟังซื่อๆ มันบ่ได้นั่นเด้ กลิ่นดอกมะลิแม่นบ่ จั่งซั่นแหล้ว กูไหว้พระนี่ก็หอมมานำกูเด้ แต่ว่าสูบ่หอมดอก เนาะ มึงได้กลิ่นบ่ตอนกูย่างมาบัดนี้ บ่ได้หรือได้ บ่ได้ จั่งซั่นแหล้ว เขาขี้เดียดสู เขาซังตาสิน หรือเขาซังอีบูดบุ เพิ่งเบิ่งอีห่านี่ก็เลยบ่ยิ้มบ่หัวนะ เนาะ เครียด ผูกคอตายนั่นเด้ เบิ่งเพิ่นเฮ็ดตานี่ ตาสิงวิ่งส่องว่องอีหยังของมันบ่ เสียงเงียงใส่เฮาโลดเด้ แต่เฮาว่าให้เนาะ แต่ว่างามแล้วยิ้มเด้ โอ้ย อีงามซั่น ยิ้มเด้ ว่านี่นั่นเห็นบ่ ตาสินเบิ่ง หัวถืกใจ โอ้ย แต่ว่าอีงามเบิดเลยเนาะ จั่งซั้น แต่ทุกคนทำความเข้าใจให้ดีเด้อ บ่ต้องเฮ็ดหยังมาก บ่ต้องไปตัดมัน กิเลส บ่ต้องไปปล่อยวางมัน บ่ต้องพยายามที่สิละกิเลสดอก แค่มีความรู้สึกตัวในลมนี่กับจุดอุณาโลมนี่พอ อีหยังสิเกิดขึ้นก็ซ่าง อย่าหนีออกจากลมเท่านั้นเอง นั่นแหละ บ่ต้องไปตัดมันดอก เข้าใจบ่ล่ะบาดนี้ แค่นี้เป็นวิธีที่ง่ายสำหรับทุกคนแล้ว ทุกอาชีพพร้อม เฮายังบ่อาจสามารถ อาสวะคือความข้องเกี่ยวยุ่งเหยิง อารมณ์เฮายังข้องเกี่ยวกับคนนั้นคนนี้ บุคคลคนนั้นมีอยู่ แต่ว่าเมื่อใดเฮาจะหยุดความข้องเกี่ยว หยุดอาสวะได้ ก็คืออยู่ในลมหายใจนี่แหละ แค่นี้เด้ เมื่อครั้งแต่ก่อนนี่ คำเว้าพุทธเจ้าบัดนี้ ที่เราเสวยชาติเป็นโพธิสัตว์ เห็นบ่ เราย่อมอยู่ในอานาปานสติ นี่ เราย่อมอยู่ในลมหายใจเข้าลมหายใจออก เราย่อมอยู่ในความรู้สึกแห่งลมเข้าลมออกนี้เป็นส่วนมาก เห็นบ่ เมื่อเราอยู่ในลมหายใจเข้าออกเนี่ย ความคิดไม่ไปคิดถึงบุคคลสัตว์สิ่งของ อารมณ์ความรู้สึกแห่งความพอใจและไม่พอใจย่อมเกิดขึ้นไม่ได้ นี่ต่างหาก แม่นบ่ล่ะ ถ้าผู้ใดเข้าไปในหั้นได้ รู้จักบ่ แม้จักไปก็ไปที่นิพพาน แม้ไม่อยากไปก็ไม่ต้องไป ออกมาคิดเท่านั้นแหละ เท่านั้นเด้ บ่ได้ยากเด้ ผู้ใดเข้าถึงหม่องนี้แล้วก็ฮู้จักดอก เป็นจั่งซั้น